Hi, hello, namaste. Back to our channel Success with English by Larasa. How are you all? I am good. ఈ రోజు మనం డిస్కస్ చేసుకోబోయే టాపిక్ ఏంటంటే జూనియర్ ఇంటర్మీడియట్లో క్వశ్చన్ నెంబర్ 18. ఇది 5 మార్క్స్కి ఉంటుందండి. అదేంటంటే ఆడ్ సౌండ్స్. ఇది మీకు సెక్షన్ సిలో ఉంటుంది. సెక్షన్ సిలో క్వశ్చన్ నెంబర్ 8లో కూడాను బి పార్ట్ బిగా ఉంటుంది. అంటే ఏంటంటే ఏ పార్ట్ ఏమో ఫోనిటిక్స్ ఉంటుంది అనమాట. అఫ్కోర్స్ మీకు చాయిస్ ఉంటుంది, మీకు తెలుసు కదండి. సో పార్ట్ ఏ ఏమో అంటే క్వశ్చన్ ఏ ఏమో ఫోనిటిక్స్ ఉంటుంది. దీనికి చాయిస్గా పార్ట్ బి అనేది ఆడ్ సౌండ్స్ అనే ప్రొనౌన్సియేషన్ రిలేటెడ్ టాపిక్ అనేది ఉంటుంది ఇక్కడ. సో అబ్సల్యూట్గా ఇఫ్ యూ నో హౌ టు ప్రొనౌన్స్ ఏ వర్డ్ యూ కెన్ identify odd sound from that list of word. I think you have an idea about this topic. So you know that they will give 3 group of words, a list of words they will give. You have to identify which word is odd, which word is different. Odd in the sense different to pronounce. Okay na? మనం ప్రొనౌన్స్ చేసేటప్పుడు ఆ మూడింటిలో ఏదైతే డిఫరెంట్గా ఉంటుందో దాన్ని ఆడ్ సౌండ్ అంటాం అనమాట. సో దీనికి చాయిస్ ఉంటుంది, ఎయిదర్ ఫోనెటిక్ ఆర్ ఆడ్ సౌండ్, ఈ రెండు ఉంటాయి. సో దిస్ ఈజ్ ఫర్ 5 మార్క్స్. ఓకే, సో టుడే ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ యూ how to find out a odd sound from the list of words. Okay na? So come with me to know about these odd sounds. Before that, please, if you did not subscribe my channel up to now, subscribe once and don't forget to give like. Please, your likes are very valuable. And one more thing, don't skip this video up to end to know more, to know detailed information about odd sounds. Okay, right, please come with me, I will explain this topic. See, remember one thing, this is a very easy topic and without very heartful, very sincere preparation, easily you will get 5 marks in your pocket. Okay na? So చెప్తాం కదా, ఏ ప్రిపరేషన్ లేకుండా, పెద్దగా కష్టపడే పని లేకుండా, ఇఫ్ యూ నో ప్రొనౌన్సియేషన్ ఆఫ్ దట్ పర్టికులర్ వర్డ్, ఈజీలీ యూ విల్ గెట్ 5 మార్క్స్. సో కేర్ఫుల్. Okay na? Don't neglect this Roman, don't neglect this question in particular. Be careful about this and listen this class carefully. Right guys? See here, already I have written 3 examples, 3 set of words from this. Like this they will give an examination ma. See, 3 words, 1, 2, 3. They will give 3 words in a question with very little different pronunciation words. Okay na? So by pronouncing properly we have to identify which word is different than other 2. Right? See here, first set of words, check once. See, courage, courage. heritage, heritage. goal, girl. Right? Courage, courage. K plus R plus R plus A plus J, courage. చూస్తున్నారా? K plus R, కా, R plus A, రే, J, courage. Next, heritage, heritage. H plus A, he, R plus E, రీ, T plus A, టే, J. ఎందుకంటే లాస్ట్లో ఎండ్ ఆఫ్ ద వర్డ్ ఈ ఉంటే వీ షుడ్ నాట్ ప్రొనౌన్స్, కాబట్టి దానికి పర్టికులర్ ప్రొనౌన్సియేషన్ ఉండదు. అలాగే గర్ల్, గ్ ప్లస్ గర్ల్, గ్ ప్లస్ ఓ ప్లస్ ల్, గర్ల్. అయితే కరేజ్, హెరిటేజ్, గోల్ ఈజీగా మనం ఫైండ్ అవుట్ చేయాలంటే కరేజ్ ఎండింగ్ విత్ జి సౌండ్, హెరిటేజ్ ఎండింగ్ విత్ జి సౌండ్. చూసారు ఇక్కడ, జ జ. ఓకే, అండ్ ఎండింగ్ విత్ ఇల్ సౌండ్, గర్ల్
girl, ending with l sound. So courage, heritage, goal. Absolutely without any confusion, here we can say the odd word or the odd sound of this combination is girl. Okay na guys, so answer is girl. Right? Did you understand? Next, UNIT, unit. UPSET, upset. UMBRELLA, umbrella. See here, again I will explain you. Unit. U means E plus U. U. Knit. N plus E. Knee. And last la T. T. Unit. Unit. Okay. ఇక్కడ upset. R plus P. R plus P. Up. Set. S plus A. Say. S plus A. Say. And last la T. T. Okay guys. Upset. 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 Here umbrella. Of course. R plus R plus Bray. B plus R plus A. Bray. La. L plus la. Umbrella. Checking guys. See. Here. Okay. Unit, upset, umbrella. Easy ga cheppalante idemo చూడండి. ఈ సౌండ్ మీన్స్ యా సౌండ్ తో బిగిన్ అయింది. ఈ రెండు ఏమో ఆ సౌండ్ తో బిగిన్ అయ్యాయి కాబట్టి హియర్ నో డౌట్ హియర్ ఆడ్ వర్డ్ ఈజ్ యూనిట్. అర్థమవుతుందా? సో ఇఫ్ యు నో ప్రొనౌన్సియేషన్, ఇఫ్ యు నో syllables, easily you can identify these odd sounds. Right guys? Next. HOST, host. MOST, most. LOST, lost. See, host, most, lost. ఇక్కడ host అంటే ho plus o, ho. S plus t, st. S plus t, st. Host. Ho plus o, ho. S plus t, st. Host. అంటే ఇక్కడ హా సౌండ్ ఓ సౌండ్ వచ్చింది. ఇక్కడ కూడా మోస్ట్ ప్లస్ ఓ, మో. ఓకే. స్ ప్లస్ ట్, మోస్ట్. ఇక్కడ లాస్ట్. ల్ ప్లస్ ఆ, సారీ, ల్ ప్లస్ ఆ. ఆఫ్ కోర్స్ స్ ప్లస్ ట్, లాస్ట్. చూడండి ఇక్కడ హో, మో, లా కదా. ఇదేమో ఓ సౌండ్ వచ్చింది ఈ రెండింటికి, ఇక్కడ ఆ సౌండ్ వచ్చింది కాబట్టి సో అవర్ ఆన్సర్ ఈజ్ లాస్ట్. హస్ట్, మోస్ట్, లాస్ట్. రైట్ గైస్? నెక్స్ట్ వర్డ్ చూడండి. STUDENT, స్టూడెంట్. STUDY, స్టడీ. SUPER, సూపర్. స్టూడెంట్, స్టడీ, సూపర్. ఓకే. సో దాన్ని మళ్ళీ అకార్డింగ్ టు ప్రొనౌన్సియేషన్, అకార్డింగ్ టు syllables, once check. Student, student. Of course this is disyllabic word. Stu, s plus t plus u, stu. Next, dent, d plus a, day. N plus t, dent. Student, student. Okay, next, study. S plus t plus star. D plus e, d, study.
నెక్స్ట్ సూపర్, సు ప్లస్ ఊ, సు ప్లస్ ఆ ప ర్, సూపర్. ఓకేనా? చూడండి ఇక్కడేమో చూస్తున్నారుగా ఫస్ట్ సిలబల్లో ఊ సౌండ్తో ఎండ్ అయింది, ఇక్కడ ఆ సౌండ్తో ఎండ్ అయింది, అఫ్ కోర్స్ ఇక్కడ కూడా ఊ సౌండ్తో ఎండ్ అయింది కాబట్టి అఫ్ కోర్స్ ద ఆన్సర్ ఈస్ స్టడీ. ఓకే, నెక్స్ట్ చూడండి STATION స్టేషన్, NATION నేషన్, RATION రేషన్, స్టేషన్, నేషన్, రేషన్. ఒక్కసారి చూడండి స్టేషన్, స్టేషన్ ఇక్కడ స్ ప్లస్ టు ప్లస్ ఏ స్టే, ష్ ప్లస్ ఆ ష అండ్ న్ స్టేషన్. నెక్స్ట్ నేషన్, న్ ప్లస్ ఏ నే, ష్ ప్లస్ ఆ ష అండ్ న్ నేషన్. నెక్స్ట్ ర్ ప్లస్ ఏ రే, ష్ ప్లస్ ఆ ష అండ్ న్ రేషన్. అయితే ఇక్కడ మూడు కూడాను మీరు గమనిస్తే ఏ సౌండ్తోనే ఎండ్ అయ్యాయి. ఓకేనా? మరి ఒక్కసారి ఇక్కడ మీకు కన్ఫ్యూజన్ రావచ్చు. చూడండి స్టేషన్, నేషన్, రేషన్ మూడు కూడాను ఏతోనే అంటే ఫస్ట్ సిలబల్లో ఏతోనే ఎండ్ అయ్యాయి. మరి ఎలా దీన్ని మనం ఐడెంటిఫై చేయాలి? ఇక్కడ చూడండి ఈ ఫస్ట్ సిలబల్లో మనం దీన్నేమో 3 పార్ట్స్గా డివైడ్ చేసాం. హియర్ యూ హ్యావ్ 2 అండ్ హియర్ యూ హ్యావ్ 2. దాని ప్రకారం మీరు అంటే అకార్డింగ్ టు గ్రామటికల్ వే వీ హ్యావ్ టు చెక్అవుట్ లైక్ దిస్. ఓకేనా? గ్రామటికల్ వే ప్రకారం మనం అంటే ఇక్కడ 3 వచ్చాయి ఏంటంటే వీ హ్యావ్ టు గివ్ సమ్ లాంగ్ బ్రీత్ ఫర్ దిస్ స్టేషన్. ఓకేనా? వీ హ్యావ్ టు టేక్ లిటిల్ బిట్ లాంగ్ బ్రీత్. ఓకే, ఫర్ దిస్ స్టేషన్, నేషన్, రేషన్, station, nation, ration. So like this we can take this station is odd sound. The answer is station. Right? సో ఈ ప్రకారం 3 సిలబల్స్ ప్రకారమైనా మీరు చెక్ చేసుకోవచ్చు. లేదా మనం ప్రొనౌన్స్ చేసినప్పుడు ఎక్కువ దీర్ఘం పలుకుతాం కాబట్టి లాంగ్ బ్రీత్ తీసుకుంటాం కాబట్టి స్టేషన్ అనే దాన్ని ఆడ్ వర్డ్గా మనం కన్సిడర్ చేయొచ్చు. సో లైక్ దిస్ while pronouncing a word, while dividing a word into different syllables, we can identify the odd sound. ఓకేనా? ఒక పదాన్ని ప్రొనౌన్స్ చేయడం ద్వారా, ప్రొనౌన్సియేషన్ ఇన్ ద సెన్స్ డివైడింగ్ ఇంటూ సిలబల్స్గా డివైడ్ చేయడం ద్వారా కూడాను మనం ఆడ్ సౌండ్ని ఈజీగా ఐడెంటిఫై చేయొచ్చు గైస్. సో మీరు ఒకవేళ ఫుల్ వర్డ్ మీకు ప్రొనౌన్సియేషన్ రాకపోయినా సరే చక్కగా దాన్ని ఈ విధంగా మీరు సిలబల్స్గా డివైడ్ చేసుకుంటూ ద్వారా అయినా సరే అది which word you are getting odd sound, which word you are getting odd syllables అనే దాని ప్రకారం కూడాను దాన్ని మన ఆడ్ సౌండ్ని మనం ఈజీగా ఐడెంటిఫై చేయొచ్చు. ఓకేనా గైస్? Did you understand well about these odd sounds? So if you understand well about this class, you will get easily 5 marks. You will get 5 marks easily without any particular preparation, without any sincere and hard work of this question, right? Just if you know how to divide a word into syllables, easily you can identify odd word. Okay, if you want, I will give the syllable. Already syllable video నేను మన ఛానల్లో అప్లోడ్ చేశానండి. ఆ వీడియో యొక్క లింక్ కావాలంటే డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి అది కూడా చెక్ చేసేయండి. బికాజ్ ఇఫ్ యూ అండర్స్టాండ్ సిలబల్స్ ఈజీలీ యూ కెన్ అండర్స్టాండ్ దిస్ ఆల్సో, ఇంటర్లింక్డ్ టాపిక్స్ అన్నమాట. ఓకేనా? రైట్ గైస్, విత్ దిస్ ఐఎమ్ క్లోజింగ్ టుడేస్ సెషన్. అగైన్ వీ విల్ మీట్ విత్ another interesting and helpful topic. Until then, bye to all. Have a nice day. Bye guys.